జిల్లా కందుకూరు మండలం గుమ్మడవెల్లి గ్రామంలో అక్షర అభ్యాస కార్యక్రమం ఘనంగా నిర్వహించారు. అనంతరం చిన్నారులకు యూనిఫామ్ అందించారు. గుమ్మడవెల్లి గ్రామంలో అంగన్వాడీ 1 మరియు అంగన్వాడీ 2 సెంటర్లలో 3 నుండి 5 సంవత్సరాల లోపు చిన్నారులకు అభ్యాస కార్యక్రమం ఘనంగా నిర్వహించారు. ఈ కార్యక్రమం గ్రామ సర్పంచ్ శ్రీ పల్స మహేష్ గౌడ్ మరియు కాంగ్రెస్ నాయకులు శ్రీ పల్స శ్రీనివాస్ గౌడ్, ఎంపీ యూపీఎస్ గుమ్మడవెల్లి పాఠశాల ప్రధానోపాధ్యాయులు ధర్మనాయక్ గార్ల ఆధ్వర్యంలో నిర్వహించడం జరిగింది. ఈ సందర్భంగా గ్రామ సర్పంచ్ మాట్లాడుతూ నేటి బాలలే రేపటి భారత పౌరులు, చిన్నారులు సమాజానికి పునాది లాంటి వారు కాబట్టి వారికి మంచి విద్య బీజం చేయడం అత్యంత అవసరం అని పేర్కొన్నారు. Abai, eu não sou eu,